హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు మీ అందరికీ ఎంతో రుచికరమైన చికెన్ కర్రీ గ్రేవీతో ఎలా చేసుకోవాలో మనం ఈరోజు నేర్చుకుందామండి. ఇందులో మనకు కావాల్సిన ఇంగ్రీడియంట్స్ అని ఇక్కడ పెట్టేశాను నేను. ఇక మనం చికెన్ కర్రీ ఎలా చేసుకోవాలో టేస్టీగా ఉండే చికెన్ కర్రీ అంటే చాలామందికి చాలా ఇష్టం. చాలా రకాలుగా వండుతారు. ఈరోజు మనం వెరైటీ చికెన్ నేర్చుకుందామండి. ఈ చికెన్ కర్రీకి కావాల్సిన పదార్థాలు: చికెన్ బోన్తో సహా ఒక లెగ్ పీస్ తీసుకొని దాన్ని ముక్కలుగా కట్ చేసుకోవడం వల్ల సూప్ దానిలోకి వెళ్ళి టేస్టీగా మారుతుంది అది. ఇక ఆనియన్స్ 2-3 ఆనియన్స్ చిన్నవిగా కట్ చేసుకోవడం వల్ల ఇవి గ్రేవీని తయారు చేయడంలో యూజ్ అవుతాయి. అదేవిధంగా ఒక 2-3 టమాటోస్ తీసుకొని జ్యూస్ అంటే మిక్సీలో వేసి పట్టనట్టుగా పట్టండి. అంటే మెత్తగా కాకుండా పూర్తిగా గుజ్జుగా కాకుండా పట్టండి. అలాగే మసాలాలు అంటే అన్నీ అందులో వేసే మసాలాలు, బిర్యానీ ఆకు, అలాగే సాజీరా, యాలకులు అవన్నీ తీసుకొని పెట్టుకోండి. మరియు అదేవిధంగా అన్ని మసాలాలు వాడడం వల్ల మనకి ఎంత మోతాదులో కావాలో అంత మోతాదులో మాత్రమే ఇవి వాడాలండి. ఇక టేస్టీకి తగ్గట్టు దాల్చిన చెక్క, సాజీరా ఇవి వేయడం వల్ల కర్రీకి టేస్ట్ వస్తుంది. ఇక ఎండుమిర్చి కూడా తీసుకోవాలండి. అటు ఎండుమిర్చి వేయడం వల్ల కూడా బాగుంటుంది. ఇక ధనియాల పొడి, కారపొడి, పసుపు, గరం మసాలా ఇవన్నీ తీసుకొని పక్కకు పెట్టేసుకోవాలండి. అదేవిధంగా మనం తగిన మోతాదులో ఇవన్నీ వేయడం ద్వారా కర్రీకి టేస్ట్ కూడా బాగా వస్తుందండి. కరెక్ట్ క్వాంటిటీస్లో ఇవన్నీ తీసుకోవాలి. అదేవిధంగా అల్లం వెల్లుల్లి పేస్ట్, తర్వాత తగినంత సాల్ట్ తీసుకోవాలి. మరియు పెరుగు కూడా తీసుకోవాలండి. ఇక మనకు కావాల్సిన లీవ్స్ అవి కొరియాండర్, అలాగే పుదీనా లీవ్స్ ఇవన్నీ తీసుకొని పెట్టుకోవాలి. కట్ చేసుకొని పెట్టుకోవాలి. సన్నగా తరిగి పెట్టుకోవడం ద్వారా మనకి ఈజీ అవుతుంది. ముందుగా మనం చికెన్ తీసుకొని ఫ్రెష్గా కడిగేసుకొని అందులో కారపొడి, అలాగే ధనియాల పొడి, గరం మసాలా, పసుపు ఇవన్నీ తగిన మోతాదులో వేసి కలిపి ఉంచుకోవాలి. పక్కన పెట్టుకోవడం ద్వారా దీనికి అన్ని మసాలాలు దానికి పూర్తిగా పట్టడం జరుగుతుంది. సాల్ట్ అనేది తగినంత వేసుకోవాలి ఖచ్చితంగా. అదేవిధంగా అల్లం వెల్లిపాయ దానికి పట్టే విధంగా కలిపి మొత్తం ముక్కల్ని మంచిగా పట్టివ్వాలి. కలపడం ద్వారా దానికి ముక్క లోపలికి, బోన్ లోపలికి ఇలా కలిపిన తర్వాత దీన్ని కొద్దిసేపు పక్కన పెట్టుకోవాలని. ఇది మసాలాలన్నీ వాటికి పట్టాలంటే కొద్దిగా టైం తీసుకోవాలి. తర్వాత మనం పొయ్యి మీద ప్యాన్ పెట్టేసి అందులో ఆయిల్ వేసి కొద్దిసేపు ఆయిల్ వేడేంత వరకు చూస్తూ ఉండాలి. ఇక అందులో మనం ముందుగా రెడీ చేసి పెట్టుకున్న ఈ మసాలాలు ఉన్నాయి కదండి, ఆ మసాలాలు అందులో వేసేయాలి. ఆయిల్లో ఆ మసాలాలు వేగుతూ ఉంటాయి. ఇక వేగగానే తర్వాత వాటిని పూర్తిగా మాడిపోనివ్వకుండా అటు ఇటు కలుపుతూ ఉండాలి. ఇక వెంటనే తర్వాత ఆనియన్స్ తీసుకోవాలి. మనము ఆనియన్స్ తీసుకొని అవి మసాలాలు వేగాక ఆనియన్స్ అందులో వేసేయాలండి. ఇక ఆనియన్స్ పూర్తిగా వేగేంత వరకు, పచ్చివాసన పోయేంత వరకు వేస్తూ ఉండాలి. ఇక వేస్తూ అందులో కొద్దిగా మళ్ళీ ఫ్రెష్గా నూరుకున్న అల్లం వెల్లుల్లి పేస్ట్ కొద్దిగా వేసి అటు ఇటు కలపాలి. అది అల్లం వెల్లుల్లి పేస్ట్ వేయగానే అడగంటడం స్టార్ట్ అవుతుందండి. అందుకే దాన్ని కొద్దిగా కలుపుతూనే ఉండాలి. పచ్చి వాసన పోయేంత వరకు దాన్ని అలా వేడి మీద ఉంచాక చికెన్ అందులో వేసేయాలి. చికెన్ వేసామనుకోండి, ఇక పూర్తిగా కర్రీ ఉడకడం ప్రారంభమవుతుంది. కాబట్టి కొద్దిసేపు దాన్ని అలా కలుపుతూ ఆయిల్లో కొద్దిసేపు అటు ఇటు తిప్పుతూ ఉండాలి. తిప్పిన తర్వాత దానిలో కొద్దిగా కారపొడి, ధనియాల పొడి, పసుపు అవన్నీ అందులో వేసేయాలి. వేసేసిన తర్వాత మరి ఒకసారి కలుపుతూ ఉండాలి. వాటి అన్నింటికి ముక్కలకు కారం, ఉప్పు ఇవన్నీ తగిలేటట్టుగా కలుపుతూ ఉండాలి. కలిపిన తర్వాత కొద్దిసేపు దాన్ని అలా వదిలేసేయాలి. వదిలేస్తే దానిలో ఉన్న వాటర్ అనేది బయటకు వచ్చేస్తుంది. కాబట్టి కొద్దిసేపు ఉడికే ఛాన్సెస్ ఉంటాయి. కాబట్టి కొద్దిసేపు ఆ కర్రీని అలా వదిలేయాలి. తర్వాత
కర్రీ కొద్దిగా మగ్గగానే మనం పక్కకు పెట్టుకున్న టమాటో పేస్ట్ అందులో వేసేయాలి. అందులో వేసి కలుపుతూ ఉండాలి. తగినంత ఉప్పు తీసుకొని ఉప్పు టేస్ట్ తగ్గట్టు ఉప్పు వేసుకోవాలండి. ఉప్పు వేసుకొని మరి ఒకసారి కలిపిన తర్వాత కొద్దిసేపు అలా మగ్గనివ్వాలి. మూత పెట్టి ఒక 10 నిమిషాలు అలా సిమ్ములో పెట్టి ఉడకనివ్వాలి కర్రీని. ఇక ఆ తర్వాత అందులో చూస్తున్నారు కదా, ఆ అంచుల వెంబడి కొద్దిగా అడగంటడం ప్రారంభమైందండి. ఆయిల్ కూడా పైకి వచ్చేసింది. కాబట్టి మనం కర్రీ ఉడికిపోయింది అన్నట్టుగా సూచనగా మనకు తెలుస్తుందండి. ఇప్పుడు మనం దీనిలో వాటర్ వేసుకోవాలి. కొద్దిగా వాటర్ వేసుకుంటే కొద్దిగా గ్రేవీ రావడానికి అవకాశం ఉంటుంది. ఆయిల్లో ఉడికినప్పుడు చికెన్ చాలా టేస్టీగా ఉంటుంది. అందుకే ముందుగా దాన్ని ఆయిల్లో ఉడకనివ్వాలి. తర్వాత వాటర్ యాడ్ చేసుకోవాలి. తర్వాత అందులో పెరుగు కావలసినంత పెరుగు అంటే 2 స్పూన్స్ 3 స్పూన్స్ ఎవరికి ఇష్టమైనంత వారికి ఒక 2-3 స్పూన్స్ అయితే ఎనఫ్ అండి. ఇది అందులో వేసుకొని యాడ్ చేసుకోవాలి. పెరుగు వేసుకోవడం వల్ల శరీరానికి కూడా చాలా ఆరోగ్యం అండి. అది బాడీ యొక్క ఈ చికెన్ తినడం వల్ల ఏదైతే మనకు వేడి కలుగుతుందో అది తగ్గిస్తుంది. తర్వాత కొరియాండర్ లీవ్స్ని సన్నగా తరుక్కొని దానిపైన ఆ సూప్లో వేసేయాలండి. ఇక మన వంట పూర్తి కావస్తుందని అర్థమైపోతుంది. అది కలుపుతూ కొద్దిసేపు అటు ఇటు అంటూ ఉండాలి. అప్పుడప్పుడు కలుపుతూ ఉండాలి, ఎందుకంటే కింద అడుగంటిపోతుంది. ఈ ముక్కలు ఉడికాయా లేదా అన్నట్టుగా అప్పుడప్పుడు అబ్జర్వ్ చేస్తూ ఉండాలండి. ఇక ముక్క పూర్తిగా ఉడకాలంటే మనం దానిపైన ప్యాన్ పెట్టేసి కొద్దిసేపు దాన్ని అలా వదిలేయాలి. వదిలేయడం వల్ల లోపల బాగా పూర్తిగా చికెన్ ఉడుకుతుంది, అలాగే టేస్టీగా కూడా తయారైపోతుంది. ఇక లాస్ట్ చివరికి బాగా టేస్టీ చికెన్ రెడీ కాబోతుందండి. ఈరోజు మనం మంచి టేస్టీ కర్రీ టేస్ట్ చూడబోతున్నాం. ఇక ఈ కర్రీ ఉడికిపోయింది, చూస్తూనే అర్థమైపోతుంది ఇది ఉడికిందనేసి. దీన్ని వెంటనే ఆఫ్ చేసేసి మనం బౌల్లోకి తీసుకుంటే ఎంతో రుచికరమైన చికెన్ కర్రీ రెడీ అయిపోయిందండి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. Peace.